Bidhan Sabhani chongmarini sal jeswk ganai phai tongo, chongmarini bagwi booth awaimungni samungbo aswkno dorok kuk khe khlaijagwi tongo. Tongkosong lukurokni nok nogo thangwi salbrumno booth awai khlai tongo thwngrwng bodolrok batainairokbo. Kokti salo booth awaina bagwi nokhorkha 6 Agartalani Congress bodolni batainai Sudip Rai Barman. Bo aro sawi khwnarikha, tongkosong lukurokni bagwi kaham samung khlaina bagwino CPIM bodol bai ma kwthaka Congress. বিরোধী তো এখন ভাজপা, আমাদের তো এতকাল তো লড়াই ছিল, আমরা বিগত 2018 অবধি কমিউনিস্ট ভার্সেস কংগ্রেস। স্বাভাবিক, কারণ এই রাজ্যের মানুষ একটাকে শত্রু ভাবছে, রাজনৈতিক শত্রু অবশ্যই, সেটা হচ্ছে ভারতীয় জনতা party. Communist party, Congress party কাদের সাথে কাছাকাছি এলো? আম জনতার সাথে। জিতবে আম জনসাধারণ, সেটাই আমরা সুনিশ্চিত করতে আমরা মাঠে নেমেছি একসাথে, একযোগে। কিছুদিন আগে প্রচুর জায়গায় সন্ত্রাস হচ্ছে, বিভিন্ন জায়গায় সন্ত্রাস হচ্ছে। ইলেকশন কমিশনের কাছে ছোট বড়, কালকে রাত্রেবেলা বোমা নিক্ষেপ করা হয়েছে আমাদের কংগ্রেসের এক পরিবারের বাড়িতে, মানিক্য চৌমুহনীতে খয়েরপুরে। তো এরকম তো সারা রাজ্য জুড়েই তো হচ্ছে। তো let's see, আমরা এখন আশাবাদী যে পুলিশ, প্রশাসন, নির্বাচন কমিশন তারা নিরপেক্ষ দৃষ্টিভঙ্গি নিয়ে যথাযথ ব্যবস্থা নেবে। साउथ और बंगाल में जिस पार्टी के विरुद्ध लड़ाई है, आज उसी के साथ खड़े हैं। हाँ, देखिए, राजनीतिक लड़ाई है, लेकिन जनता का आवाज़ जब दबाया जाता है, जब गणतंत्र खतरे पे है, तो कठिन निर्णय लेना पड़ता है। वो जो कठिन निर्णय हमने लिया, और ये निर्णय आम जनता के हित के लिए लिया गया, पार्टी के हित के लिए नहीं। हमने पार्टी के इंटरेस्ट छोड़ा है। 13 सीट पे कांग्रेस लड़ रहा है, जो जमीनी हकीकत बयान नहीं करता, इसके बावजूद कांग्रेस ने सैक्रिफाइस किया अपना पार्टी का इंटरेस्ट, ताकि आम जनता का इंटरेस्ट यहाँ पे बरकरार रहे। Badarghat amchaio joto khachuksa adongjwk wngkha Mina Rani Sarkar. Bo BJP bodolni bwkhaktwi bataina naio. Aro CPIM bodolni batainai Partho Ranjan Sarkar lukurokni khao bini bagwi hamjakma tubuna bagwi belaino saktharwi chaitogwi tongo hwnwi bo a jorao bini uansukmarok kokrokno sawi khwnarikha Partho Ranjan Sarkar. প্রত্যেকদিনই একটা বার্তা নিয়ে বেরোই, প্রত্যেকটা মানুষের কাছে, প্রত্যেকটা গণদেবতার কাছে, ভোটারদের কাছে। 18-তে যে ভুলটা আপনারা করেছিলেন, ফুলে ফুলে ছাপ দিয়ে, প্রত্যেকটা গণদেবতা আমাকে বলে, "আমরা সেদিন 18-তে ভুল করেছিলাম ফুলে ছাপ দিয়ে, এর সংশোধন আমরা করব।" ওদেরকে ক্ষমতা দিয়ে আমরা যে যন্ত্রণা, যে গঞ্জনা, যে বঞ্চনা, যে অত্যাচার অবিচারের শিকার আমরা হয়েছি, তার থেকে আমরা পরিত্রাণ চাই। আপনাদেরকে আমরা ভোট দেব, জয়ী করব। বামফ্রন্ট এবং কংগ্রেসের একটা সম্মিলিত একটা জোট সরকার হবে। এই সরকারকে আমরা সাপোর্ট করি, সমর্থন করি। এই সরকারকে আমরা সর্বত্র, রাজ্যের সর্বত্র ভোট দিয়ে বিপুল ভোটে জয়যুক্ত করে আপনাদের আমরা বিধানসভায় পাঠাবো। Trinamool Congress ni wngwi batainai sikla adong Pujon Sarkar bo bini sak baithangni thwngrwngni raida tei halokrokno twiwi kok sawi khwnarikha. আমরা অনেকদিন ধরে door to door করছি, সকাল এবং সন্ধ্যা, এবং যেখানে যাচ্ছি এখানের মধ্যে আমরা ভালো, মানে, সমর্থন পাচ্ছি মানুষের, এবং সবারই একটাই, মানুষ ক্ষোভ হয়ে রয়েছে যে 5 বছরে এখানে কোনো কাজই হয়নি। আপনারা দেখতে পাচ্ছেন এগুলো অনেকটা পিছিয়ে পড়া জায়গা। Tei kaisa bwkhago A Town Bordowali amchaio bo Trinamool Congress ni wngwi batainai Ananta Banerjee lukurokni aro thangwi vote awai tongo. প্রত্যেক দিনই আমি যেইভাবে মানুষকে, মহিলাদের এবং পুরুষদের যেইভাবে বোঝাচ্ছি, এই বোঝানোর ফলে তারা বলছে যে এই প্রকল্পগুলি এখানে চালু হওয়া একান্ত দরকার। এই প্রকল্পগুলি ত্রিপুরাতে কোনো সময় কোনো রাজ্য সরকার কোনো সময় চালু করেনি। সিপিএমও করেনি 25 বছর, কংগ্রেসও করেনি, বিজেপি 5 বছরও করেনি। তারা মহিলাদের জন্য কিছু করেনি। তো ওই জন্য আমি সাড়া পাওয়াটা বলতে, তারা তো বলছে যে এই প্রকল্পগুলি এখানে চালু হোক, যাতে এখানের মহিলারা যাতে বেনিফিটেড হয়। O kok swrai swrai khe kebo keboni se tola kwlai tongya. O chongmari haphangni bodolni logio kebengnai bodolrokbo borokni vote awaimungni samungo belaino sak thalaijak. Tabuk chongmarini salo nukjaknai lukurok sabono khaphurwi vote rimani bisingtwi kwplai khlaino. Bureau Report, Kokkhorang.